ఎప్పుడు సుఖపడతారన్నయ్య? ఒక 6 మాసాలు 7 మాసాలు తీసానయ్య. ఎప్పుడు సుఖపడతారు చెప్పండి? ఎప్పుడు ఇదేనా? సుఖం ఉండాలి కదా అన్నయ్య. నాకైతే ఇప్పుడు 25,000 ఇస్తామంటారు. మేడం మొన్న పిలిచింది, కౌరు పెట్టింది. నేను వెళ్ళలేను మీ నోటి వాక్యాన నేను వెళ్ళలేదు అన్నయ్య. అలాగే అన్నయ్య, మీరు వ్యాపిస్తున్నాక గెత్తం మనం ఎక్కడైనా గెత్తం అంటాను నేను. అప్పుడు ఎక్కడ నేను గెత్తం వేయను, పురుగు పెట్టేస్తుంది. ఇప్పుడు గెత్తం ఉపయోగించను. లాక్కుని తింటుంది చక్కగా. అంటే ఇది కొత్తదా? ఇదా